หัสก็ถ้าจะบ่ได้ปะปี้น้องต้านผู้ฟังละ เพราะว่าเจ้าของเวลาเปิ้นปิ๊กมาละ เฮาตางสถานีได้ไปยืมเวลาเปิ้นมาหื้อป้อหลวง แล้วก็เป๋นประจ๋ำทุกคืนวันจันทร์ ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม ทุกคืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่มเหมือนกั๋น ก็บ่แน่ใจ๋เน่อ ปี้น้องต้านผู้ฟัง ก็จะมีก๋านเปลี่ยน ปรับเปลี่ยนเวลา แต่ภาคกลางคืนนะ ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟังอยู่ บ่แน่ใจ๋ว่าจะเป๋นวันอะหยัง เวลาอะหยังเต้าใดเนี่ย ต๋อนนี้ก่ำลังปรับเปลี่ยน ถ้าปี้น้องต้านผู้ฟังเปิดไหลหาบ่ปะ มีคนอื่นมาอู้แทนก็แสดงว่าเปลี่ยนไปเป๋นเวลาอื่น ซึ่งก็บ่กล้าบอกว่าเป๋นเวลาไหน เนื่องจากว่าได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางสถานี โดยต้านผู้อำนวยก๋านสถานี ได้พิจารณาอนุเคราะห์เมตต๋าต๋ามกำขอของปี้น้องคนฟัง ว่าขอฟังรายก๋านเมื่อคืนโดยพ่อง ก็ได้จัดสรร ยืมเอาเวลาของต้านตี้บ่ได้มาดำเนินรายก๋าน มาหื้อป้อหลวงใจ๊ก่อนนี้เนาะ เมื่อเปิ้นปิ๊กมาแล้วจ๋ำเป๋นต้องคืนเวลาหื้อเปิ้น แล้วก็เป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง วันอาทิตย์ก็อยู่เหมือนเดิม บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง มันจะมีเป๋นบางช่วง ปี้น้องต้านผู้ฟังตี้บ่สามารถตี้จะมาปบปะปี้น้องต้านผู้ฟังได้ เนื่องจากว่ามีภารกิจตี้ต้องทำ เหมือนตี้อู้ไป อ๋อ วันศุกร์บ่มีละ ปี้น้องต้านผู้ฟัง รายก๋านวันศุกร์นี่บ่มีละเน่อ งด ก็เดี๋ยวก็จะพยายามอยู่ ปี้น้องต้านผู้ฟัง 3 ทุ่มเถิง 4 ทุ่ม วันพฤหัสนะ วันศุกร์นี่งด เพราะว่ายืมเวลาเปิ้นมา แล้ววันจันทร์นี่ก็ยังบ่แน่ใจ๋เตื้อนะ ต้องดูหำกำ ถ้าบ่ได้มีเสียงของป้อหลวง เป๋นเสียงของคนอื่น ก็แสดงว่าป้อหลวงย้ายไปอยู่ในเวลาอื่น แต่อย่างใดก็ดี ปี้น้องต้านผู้ฟัง ในภาคกลางคืนน่ะ จะพยายามมาปบปะปี้น้องต้านผู้ฟัง ต๋ามกำขอหื้อได้ เพราะว่าหลายผู้หลายต้านเยียะก๋านภาคกลางวัน บ่มีวันหยุด ปี้น้องเปิ้นบอก เปิ้นบ่ใจ้ข้าราชก๋าน ทำงานมีวันหยุด มีเวลาฟังรายก๋านวิทยุ นอกจากว่าภาคกลางคืนเวลานอนบ่หลับก็จะฟังนี่นะ เดี๋ยวก็พิจารณาอยู่ อันนี้ก็เป๋นเรื่องตี้มาปบปะแล้วก็มาอู้หื้อฟัง ทีแรกคืนวันพฤหัสนี่เกือบบ่ได้มาปะแล้วนะ เพราะว่าไปยืมเวลาเปิ้นมา ปี้น้องต้านฟังต้องขอสุมาอภัยตวย แล้วก็ในช่วงวันตี้ 6 วันตี้ 6 วันตี้ 7 วันตี้ 8 วันตี้ 9 เนี่ย ป้อหลวงจะต้องไปประชุมตี้กรุงเทพฯ ก็บ่แน่ใจ๋ว่ามันเป๋นวันอะหยัง เป๋นวันอะหยัง ไปทินไปไหนบ่ฮู้ อันนี้ก็เป๋นเรื่องด่วน ตางภาค 5 เนี่ย เปิ้นมีกำสั่งจากส่วนกลางเนี่ยลงมาเถิง ปปส. ภาค 5 ว่าหื้อส่งตั๋วแทนของภาคเนี่ยไปประชุมตี้กรุงเทพฯ โดยมีกรณีเร่งด่วน มีแผนและก็โครงก๋านนโยบายหลากหลายตี้ต้องได้นำเรียนปรึกษาหารือกั๋น ป้อหลวงก็จะเป๋นตั๋วแทนของภาค 5 ไปประชุมตี้กรุงเทพฯ โดยจะเดินทาง นี่ก็ยังรอหนังสือมายืนยันอยู่ แต่เจ๊านี้ได้แจ้งไปว่า ขอหื้อมีตี้มาตี้ไป แจ้งก้าโทรศัพท์ เฮาบ่หันเอกสาร เปิ้นก็ยืนยันเหมือนเดิมนะ วันตี้ 6 เถิงวันตี้ 8 แต่วันตี้ 8 คงจะปิ๊กบ่ตันนะ น่าจะเป๋นภาคกลางคืน ก็เอาแน่ๆ คือวันตี้ 9 ก็แสดงว่าวันตี้ 6 เถิง 8 บ่ได้อยู่ ปี้น้องต้านฟัง ไปประชุมเป๋นตั๋วแทนของภาคเหนือต๋อนบนตี้กรุงเทพฯ นี่ก็มาแจ้งฮู้ก่อน ถ้ามันตรงกับเวลารายก๋าน คงได้ปบปะปี้น้องต้านผู้ฟัง วันนี้เป๋นวัน จ๋ำอะหยังก็บ่ได้นะ ปี้น้องต้านผู้ฟัง เดี๋ยวนี้ เพราะว่างานมันแน่นเกิน งานมันแน่น ปี้น้องต้านผู้ฟัง อันใดก็ดีเยียะดีทำไปหมด เฮาจะหยุดจะยั้งก็บ่ได้นะ บางผู้บางต้านนี่มาจองไว้เป๋น 4-5 เดือน มาก็ตี้ผ่านมา เมื่อวันตี้ น่าจะเป๋นตี้ 18 พฤศจิกาเนี่ย จองมาได้เป๋น 6 เดือนเกิ่งปี๋ ย้ำมากู้เดือน จะไปลืมเนาะ จะไปลืมเนาะ ในตี้สุดก็ไปหาบ่ได้สักกำเนี่ย ปี้น้องต้านผู้ฟัง ไปปบไปปะบ่ได้สักกำ ก็ต้องจัดหื้อคนอื่นไปดูแล แล้วก็นิมนต์พระสงฆ์องค์เจ้าวัดฝายหิน ไปเป๋นองค์เมตตา โปรดเมตตา ทำบุญบ้านใหม่ของเปิ้น แล้วก็ช่วงเนี้ยมีงานตึงวัน ปี้น้องต้านผู้ฟัง วันนี้ก็สองสามตี้ บ่ใจ้งานทำบุญนะ เป๋นงานไปทำพิธี ยกเสาเอกห้อง ไปดูศาลเจ้าตี้ ไปดูศาลพระภูมิ วันนี้ก็ไปตี้ต้นผึ้ง เสร็จจากต้นผึ้งก็ไปปุ้นห้วยน้ำริน เสร็จจากห้วยน้ำริน ก็ไปแหมตี้นึ่งอะ ปี้น้องต้านผู้ฟัง ไปแหมตี้นึ่ง อันนี้ก็เอามาเล่าฮู้สู่กั๋นฟัง ว่ามันมีเวลา มันมีเวลาแต๊ๆ เลย ปี้น้องต้านผู้ฟัง ก็ต้องขอสุมาอภัย แต่ว่าในรายก๋านเนี่ยจะพยายามบ่หื้อขาด จะมาปบปะปี้น้องต้านผู้ฟังบ่ได้ขาด นี่ก็เป๋นเรื่องตี้นำมาเล่าฮู้สู่กั๋นฟัง ก็จะแนะนำเอาสรรพสาระมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ตี้เกยได้ยินได้ฟัง ก็จะได้ฟังแถม ตี้บ่เกยได้ยินได้ฟัง ก็จะได้ฟัง ปี้น้องต้านผู้ฟัง เนื่องจากว่ามีคนฟังหลาย หลายพื้นตี้ บางผู้บางต้านก็ก่ำลังไหลมาปะ บางผู้บางต้านก็ฟังมาเมินเลย นะ ก็ซ้ำไปซ้ำมา ปี้น้องต้านผู้ฟัง บางคนก็ได้ฟัง บางคนก็บ่เกยได้ฟังนี่นะ เพราะว่าคนฟังมีหลายคนเนาะ แต่สำหรับต้านตี้ขอเพลงมาเนี่ย ต้องขอสุมาอภัยตวย เพราะว่าป้อหลวงเนี่ย ปี้น้องต้านผู้ฟัง คนตี้ดำเนินรายก๋านนี่ บ่เกยฟังเพลงน่ะ น้องต้านผู้ฟัง ถ้านอกจากว่าเฮาไปก๋านไปงานเปิ้นเปิด เฮาก็จะไปนั่งฟังไปเลย แต่อยู่ดีๆ จะมาเปิดฟังเพลงนี่ บ่ค่อยมีเวลาน่ะ น้องต้านผู้ฟัง บางคนถามว่าไปตี้ไหนบ่หันสักเตื้อ ไปตี้ไหน อยู่ในบ้านเนี่ย กั๋นบ่เขียนหนังสือ แป๋งนั่นทำนี่ ปี้น้องต้านผู้ฟัง บ่ค่อยมีเวลาว่าง เวลามี แต่มันบ่ว่าง อยู่ในห้องเนี่ย ถ้าจะมาถามเรื่องตางเหนือตางใต้นี่บ่ฮู้ เพราะเฮาทำงานเฮาอยู่ตลอด แล้วเฮาก็มีความกึ๊ดว่า ทำอะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง ในขณะตี้เฮาทำได้ คือฟั่งทำ ทำต๋อนตี้เฮาทำได้ ว่าก็เฮาใค่ไปหั้นใค่ไปนี่ ปี้น้องต้านผู้ฟัง เฮาใค่ไปหั้นใค่ไปนี่ก็ไป ในขณะตี้เฮาไปได้ ปี้น้องต้านผู้ฟัง ในขณะตี้เฮาไปได้ เฮาใค่อยากกิ๋นหยังก็กิ๋น ในขณะตี้เฮากิ๋นได้อะ ปี้น้องต้านผู้ฟัง ในขณะตี้เฮากิ๋นได้ ถ้าเฮากิ๋นบ่ได้ ถ้าหยังมาหื้อ เพราะมันกิ๋นบ่ได้แล้ว อันนี้ก็เป๋นเรื่องปกติตี้เกิดขึ้นกับมนุษย์คนเฮาเนาะ ต้านผู้ฟัง เพราะฉะนั้นเรื่องความเป๋นอยู่ของคนเฮาตังหลายเนี่ย ส่วนมากมันจะบ่ผิดกั๋นสักคนอะ จะมีเหมือนกั๋นหมด อายุย่างเข้า 40-50 ปี๋เนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้จะมาหาเฮานี่คือความดำ ในยุคปัจจุบันน่ะ บางทียังบ่เถิง 40-50 ปี๋ ได้ 30 ป๋ายมีความดันละ 40 ปี๋ 50 ปี๋ขึ้นไป เบาหวานเริ่มมาเยือนละ มีมาสัมปะ เพราะฉะนั้นในช่วงตี้อากาศมันเปลี่ยนเนี่ย ปี้น้องต้านผู้ฟัง อย่างบ่าเดี่ยวเนี่ย กำเดียวฮ้อน กำเดียวหนาว สุขภาพนี่เป๋นสิ่งสำคัญ อาหารก๋านกิ๋นสำหรับผู้สูงวัยเนี่ย ปี้น้องต้านผู้ฟัง ใจ๋เฮาหาแต๊ ใจ๋เถิงแต๊ ใจ๋นี่เต๋มร้อย แต่สุขภาพ พี่น้องต้านผู้ฟัง เป๋นสิ่งตี้เฮาเลี่ยงบ่ได้สักคน เฮาเลี่ยงตึงบ่ได้สักคน ใจ๋เฮานี่เถิงร้อย แต่สุขภาพร่างก๋ายมันบ่เอื้ออำนวยหื้อ อันเนี้ยเป๋นสิ่งตี้เฮาตังหลายจะต้องปะและหนีบ่ป๊นนะ เพราะฉะนั้นในขณะตี้เฮาอยู่ดีมีสุข พี่น้องต้านผู้ฟังก็จะไปลืมเผื่อแผ่ เผื่อแผ่อะหยัง เผื่อแผ่ความสุขหื้อแก่คนตังหลาย บ่ว่าจะเป๋นสรรพสิ่ง และคนตี้มีจีวิตอยู่ยังโลกบ้านเฮานะ ก่อนจะหลับจะนอนก็มีก๋านไหว้พระสวดมนต์เนาะ ไหว้พระสวดมนต์แล้วก็แผ่เมตต๋า ตรวจน้ำ ก็ถ้าลงไปตรวจตังนอกบ้านน่ะ พี่น้องต้านผู้ฟัง มันอันตราย มาค่ำมาคืน เดี๋ยวไปย่ำใส่เจ้าเก็บแมงป่อง ญาติเหียหมดบ้านหั้นน่ะ เอาก๊อกก็ได้ เอาขันก็ได้ มาตวง ตั้งจิตอธิษฐาน ขออุทิศส่วนบุญส่วนกุศลตี้ข้าได้นั่งปฏิบัติศีลภาวนา นั่งไหว้พระสวดมนต์ทำสมาธินี้ หื้อแก่เจ้ากรรมเจ้าเวร เตวบุตรเตวดาอารักษ์ตังหลายตี้ฮักษาต๋นตั๋วเฮา ผีหอผีเฮือน รวมไปเถิงปู่ดำแม่ดำ แม่ธรณีเจ้าตี้ ว่าไปหื้อครบ ตรวจ หื้อเขาตังหลายเหล่านั้นไปสู่สุคติสัมปรายภพ มีความสุขเหมือนกั๋นทั่วหน้าเน้อนะ และบุญตั๋วเนี้ย พี่น้องต้านผู้ฟัง มันจะปิ๊กมาหาเฮา ครูบาอาจ๋ารย์คนเฒ่าคนแก่เปิ้นว่าไว้อะ ว่าบ่ดีอธิษฐานหื้อตั๋วเก่า มันเป๋นก๋านหันแก่ตั๋วก็จะได้ม่วนนะ ก็ลองปฏิบัติ ปอหลวงก็ทำตึงวันนะ ถึงเอามาอู้หื้อฟังเนี่ย อันใดบ่ฮู้หรืออู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย่อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ อย่าได้เดือดดาลป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำคาราวีต่ำก้อย แก่คนผู้ด้อยปัญญา จะได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชาปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นซอกซ้ำ อย่าเล่นดาบกล้าข่มบาป อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตางบ่ดีเน่อเจ้า อย่านั่งทับคนเน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าได้ทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าป่อยข่าวลือเน่อนาย อย่าสอนจระเข้ว่ายน้ำ อย่าก้ำต้นกล้วยยามลม หื้อฟังกำป้อแม่ไว้ อย่าได้ตึดโถม ตางเก่าฮ่อมเดิม ห้ามเยียะเน่อเจ้า อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนพาลสารก๋วยป้อก๊า อย่าต้าขี้เหล้าเมายา ข้าจักจ๋าบอกจี๊ อย่าย้ายคันนา อย่าด่าตุ๊เจ้า ดีเล่าควรจี้ตี๋พราหมณ์เน่อ พี่น้องต้านผู้ฟัง อันนี้ก็เป๋นข่าวตี้เปิ้นส่งมาหื้อหมดแล้ว ก็เอามาอ่านหื้อฟัง พี่น้องต้านผู้ฟัง ต๋อนนี้ก็ 3 ทุ่มกับ 15 นาทีละ วันนี้เฮาจะปะกั๋นชั่วโมงนึ่งอะ พี่น้องต้านผู้ฟัง ก็อดใจ๋ฟังไป ต๋อนนี้อากาศมันเปลี่ยน ฝากเน่อ ฮักษาสุขภาพ ดูแลสุขภาพของใผของมัน กำบ่าเก่าโบราณ พี่น้องต้านผู้ฟัง ตี้ปู่ย่าตายายเปิ้นเล่าสืบต๋ามกั๋นมา และเปิ้นฮู้ไว้นะ เปิ้นว่าต่อไปในเบื้องหน้าเนี่ย วัดจะหมอง มองจะห่าง หนตางจะเลื่อน หนตางจะเลื่อน โฮงเฮียนจะดี คนบ่มีจักได้กิ๋นข้าว คนเฒ่าจักได้ใส่เขี้ยวขาว แม่ฮ้างนางสาวจักได้นุ่งติ้ว ไป ไปเหี่ยวจังเหมือนปอย ดอยภูเขาจังล้าน จังหัวโล้น คนขี้คร้านจะได้กิ๋นดี คนบ่ใค่นอน เสื่อสาด ตูบกาด จักเต๋มบ้านเต๋มเมือง น้ำเหมือง จักเหือดแห้ง งัวควายบ่แพ่ คนเฒ่าคนแก่จะมีใผแอ่วหา ปูป๋าจักหนีจากน้ำ คนจักเอาน้ำตก และดอยและถ้ำเป๋นตี้แอ่วตี้จุม คนจักจุมนุมกั๋นเป๋นกลุ่มเป๋นก้อน บ้านเมืองจักเดือดร้อน สอนละอ่อนบ่ฟังกำ คนใจ๋ดำจะมีทั่ว คนจะเป๋นเหมือนผี เป๋นเหมือนเปรต ข้าวบ่มีต๋ำ ถนนหนตางบ่มีใผเตียว คนจักเหาะซานมาบนดิน น้ำบ่อจะออกบนเฮือน เครือเขาจะลอยบนอากาศ คนตังหลายจะมีหูติ๊บต๋าติ๊บ คนจะดำดินบินบนได้ จักมีในเบื้องหน้าเน่อ นี่กำของคนแต่ก่อนตี้เปิ้นว่า มันมีแต๊ดอก ปี้น้องต้านทุกคน สิ่งตี้เปิ้นอู้ไว้เนี่ย แต่ก่อนเฮายังบ่เจื้อ มาจ๋นเถิงปัจจุบันเนี่ย ตี้เฮาประสบด้วยตนเองนี่ก็คือ แต่เวลาเฮาอู้หยังกับใผเนี่ย หน้าเขาจะมาปดในอู้มือเนี่ย มันมีแต๊นะ ปี้น้องต้านฟังในโทรศัพท์เนี่ย เฮานั่งอยู่ตี้เดียว เฮาสามารถตี้ผ่อประเทศไหนก็ได้ จะไปตี้ไหนก็ได้ โดยไปผ่อตางไลน์ ตางเฟซ ตางหยังเนี่ย ปี้น้องต้านฟัง มันก็สถานีวิทยุของวัดฝายหินเนี่ย ซึ่งเป๋นแม่ข่ายหลัก ตี้จะนำเอาเสียงต่างๆ ของผู้ดำเนินรายก๋านทางธรรมเนี่ย ธรรมะอันใด องค์เตสน์ต๋นในตี้เปิ้นเตสน์เก่งนะ นำเอาหัวข้อธรรมะตี้สามารถฟังและเข้าใจ๋ง่าย สามารถนำไปพลิกแพลงและนำปฏิบัติ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น แทบจะอู้ได้ว่าสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นสถานี เป๋นแม่ข่ายหลักของตางเหนือเฮา ซึ่งจะพยายามลิงก์เอาสัญญาณสาระอย่างต่างๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ก็ถือว่าเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ก็ได้มาลุมันเสียไปก็มีกู้ละ อันนี้บ่ได้มีเจตนาตี้จะมาเรี่ยไรนะ ปี้น้องต้านผู้ฟัง มาอู้หื้อฟัง มาอู้หื้อฟัง เพราะมันเป๋นความจริงน่ะ เวลาสถานีดับไปอะ ปี้น้องต้านผู้ฟังจะโทรมาหาแล้ว โอ้ มันเป๋นจาใดนี่ สถานีเซาะหาก็บ่ปะ ไหลไปตางใดก็ได้ มันลุ ปี้น้องต้านผู้ฟัง เพราะอะหยังมันเถิงลุ เพราะว่ามันใจ๊ตึงวันหรอก 24 ชั่วโมง ใจ๊ตึงวัน แพร่ภาพ เสียงและภาพไปทั่วโลก เป๋นกู้เป๋นกิม ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ครูบาอาจ๋ารย์เถระ เถิงวัดเถิงวา เถิงบ้านเถิงจอง ตลอด ปี้น้องต้านผู้ฟัง ด้วยผู้ดำเนินรายก๋านทุกท่านนั้นเป๋นจิตอาสา ตี้สละเวลาอันมีประโยชน์ของตนเองมาดำเนินรายก๋าน ปบปะกับปี้น้องต้านผู้ฟัง ถือว่าเฮาได้ทำบุญร่วมกั๋น ได้เป๋นปี้เป๋นน้องกั๋นตั้งแต่เมื่ออดีตชาติ ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่ในอดีตชาติ ชาตินี้เฮาย่อมจะบ่ได้ปบปะกั๋น เนี่ยเป๋นสิ่งตี้เฮาจะต้องจ้วยกั๋นนะ ปี้น้องต้านผู้ฟัง คือทะนุบำรุง ต้านก็บ่ต้องไปตี้สถานี ไปตี้ธนาคารไหนก็ได้หมด ไปบอกหื้อเปิ้นโอนสตางค์หื้อสถานีกั๋นเต๊อะ เปื้อเปิ้นจะได้ทะนุบำรุงสถานีน่ะ หมายเลขบัญชีของสถานีวิทยุ ก็ได้จะบอกหนรอบเนาะ 089 จ้วยกั๋นคนละเล็กละน้อย ถ้าเฮาบ่จ้วยกั๋นก็เดี๋ยวมันดับ มันดับ หลายหันปะก็เดี๋ยวมาเดือดหื้อวิทยุ เอาขว้างให้ดีก่าย อี่แม่เขาตึงมีกั๋นแต่เอี้ยโลกป้อหลวง อ่ะ จดไว้หมายเลขเน่อ จะบอกกำกำ ตี้บอกหลายๆ รอบนี้ เพราะบางคนก่ำลังไหลมาปะ ต้านจะบริจาคปัจจัยต๋ามก๋ำลังของต้าน คนละ 4-5 บาท 10 บาท 20 บาท ถ้าไปธนาคารไหนก็ได้หมด ไปบอกทุกคน หมายเลขบัญชีของสถานีวิทยุ 4712274927 นี่เป๋นเลขบัญชีของสถานีวิทยุวัดฝายหิน แต่ถ้าเป๋นไปได้ พี่น้องต้านผู้ฟังสามารถไปตี้ธนาคารแล้วก็มาบอกหื้อป้อหลวงนะ มาบอกมาตางรายก๋าน เปื้อจะได้นำเอาจื้อเอาเสียงของต้าน มาออกอากาศ แจ้งหื้อเตบุตรเตวดาเตปาฮักตังหลาย ถ้าต้านยังเปิดวิทยุอยู่ในบ้าน ผีบ้านผีเฮือนก็ได้ยินตวยโลก ได้ฮับทราบ สำหรับต้านตี้ฝากมาอย่างยายแดงตะล่อม ปี้รัตนา พรหมใจยา พร้อมด้วยครอบครัว บ้านป่าควายใต้ ตำบลสันผีเสื้อ เปิ้นได้ร่วมทำบุญทอดกฐินตะวาวันซืนนี้ พร้อมกับบริจาคปัจจัยจ๋ำนวนนึ่ง ทะนุบำรุงสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ป้อหลวงได้มอบซองหื้อตางสถานีไปแล้วเน่อ พี่น้องต้านผู้ฟัง แต่ก็บ่ได้เปิดอ่าน บ่ได้เปิดผ่อจ๋ำนวนปัจจัยสักกำ ก็ถือว่าต้านได้บุญละ สำเร็จด้วยบุญละ ก็ขอหื้อมีความสุขความเจริญเหมือนกั๋นทุกคน ยายแดงตะล่อมนี่ฟังรายก๋านอยู่ตลอดทุกเวลา ทำกำนี่ ถ้าไหลบ่ปะนี่ ก็แสดงว่าย้ายเวลา แล้วก็ทุกวันพฤหัสเนี่ย พี่น้องต้านผู้ฟัง ก็จะอยู่กับพี่น้องต้านผู้ฟังอยู่ พฤหัสละ 1 ชั่วโมง ตั้งแต่เวลา 3 ทุ่มถึง 4 ทุ่ม แล้วคืนวันศุกร์บ่มีละ คืนเวลาหื้อเปิ้นไปละ เพราะว่าตางสถานียืมเวลาเปิ้นมา หื้อป้อหลวงมาพบปะพี่น้องต้านผู้ฟังต๋ามกำขอเนาะ ก่ำลังเปลี่ยนแผนอยู่ จะพยายามพบปะพี่น้องต้านผู้ฟังเป๋นประจ๋ำ ในภาคก๋างคืนนะ วันจันทร์นี่คงอยู่เนาะ คงอยู่ แต่ถ้าจันทร์ไหนบ่มาพบปะพี่น้องต้านผู้ฟัง แสดงว่าเปลี่ยนเวลา นี่ขอแจ้งทราบ จ้วยบอกต่อๆ กั๋นไปเถิดเนาะ ก็ขอกราบขอบพระคุณพี่น้องต้านคนฟังตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านนี้ และก็หื้อก๋ำลังใจ๋กั๋นโดยตลอดมาต๋ามลำดับ จะละครูบาอาจ๋ารย์หลายรูป หลายต๋นหลายองค์ พี่น้องต้านฟัง ตี้ติดต๋ามหื้อก๋ำลังใจ๋ฟังรายก๋านของขะโยมมาโดยตลอด ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูงนะ ตั้งใจ๋ไว้หลายเตื้อ พี่น้องต้านฟังว่า เอ๊ะ ถ้ามีโอกาสจะไปไหว้สา ในปารมีธรรมของพระเถระครูบาอาจ๋ารย์ เจ้าราม เจ้าอาวาสหลายวัดหลายวา ตี้ติดต๋ามฮับฟังรายก๋านนี้ แต่ว่าตี้ผ่านมาตลอดก๋านพรรษา เวลามันจ๋ำกัด พี่น้องต้านผู้ฟัง เนื่องจากว่าป้อหลวงต้องทำหลายอย่าง เป๋นคนคนเดียวเนี่ย ทำเวลา ทำอย่างหลายๆ อย่าง บางทีอยากจะ เขาฮ้องว่าหยัง แยกลาภ บางทีอยากจะแยกลาภเนาะ วันนึ่งเนี่ยต้องทำอะหยังหลายอย่าง ปี้น้องต้านผู้ฟัง แล้วส่วนใหญ่เนี่ย จะไปไหนบ่ได้ ถ้าไปไหนก็มีเวลาตี้จ๋ำกัด ถ้าไก๋แต๊ๆ ก็ไปยาก ส่วนใหญ่ก็จะอยู่ในบ้านเนี่ย ทำงานทำนั่นทำนี่ ถ้าบ่เขียนหนังสือก็พิมพ์หนังสือ ถ้าบ่อั้นก็ทำนั่นทำนี่ ปี้น้องต้านผู้ฟัง ตึงวันน่ะ ตื่นมาก็บ่ได้ยั้งละ ปี้น้องต้านผู้ฟัง เอาไปจ๋นเถิงใค่หลับอะ แต่ถ้ามีภารกิจตี้ออกไปข้างนอกก็ไปกำ ไปแล้วต้องรีบกลับ อันนี้ก็มาอู้มาเล่าสู่กั๋นฟัง ตี้จริงวันพฤหัสคืนวันเนี้ย ก็กึ๊ดว่าจะได้ปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่าเจ้าของรายก๋านเปิ้นมาแล้ว แต่ต้านผู้อำนวยก๋านเปิ้นก็หื้อก๋านอนุเคราะห์ ว่าหื้อมาปบปะปี้น้องต้านผู้ฟังแถมชั่วโมงนึ่ง ก็เลยมาอู้หื้อฟังว่า ก็อาจจะปบปะปี้น้องต้านผู้ฟังแถมชั่วโมงทุกคืนวันพฤหัส แล้วก็คืนวันศุกร์มีละ คืนวันจันทร์น่าจะมีอยู่ แล้วก็วันเสาร์วันอาทิตย์ก็น่าจะมีปกตินะ ก็จะพยายามหาเวลาปี้น้องต้านผู้ฟังมาปบปะปี้น้องต้านผู้ฟังต๋ามกำขอเนาะ แต่ว่าเฮาจะมาได้ มาได้ก็ต้องจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ป้อหลวงแป๋งหนตางไป ปี้น้องก็แป๋งหนตางมา เหมือนกับปี้น้องบนดอยของป้อหลวงตี้เปิ้นว่าไว้อะ โอ้ คนตังลุ่ม เฮาอุตส่าห์ไถหนตางลงไปหาสูแล้ว แล้วสูแป๋งหนตางมาหาเฮา บ่าเดี่ยวมันสะดวกสบาย ปี้น้องต้านฟัง จะมีเป๋นบางตี้บางแห่ง ตี้ยังเป๋นลูกรังเป๋นดินแดงนะ เวลาฝนตกมาก็ขึ้นเข้าออกลำบาก นี่เป๋นบางตี้บางแห่งตี้มันยังไปบ่ได้ แต่ในอนาคตน่าจะเจริญหมดต๋ามกาลสมัยนะ อ่ะ มาฟังข่าวหีบน เปิ้นเขียนมาว่า ข้าจะไขจ๋าวันตาก๊อนไก๊ ตั๋วข้าม่อนไท้กราบไหว้ทูลสา บรมครูเก๊า ศิษย์เฝ้าฮักษา สืบต๋ามต๋ำราอาจ๋ารย์ต้านเจ้า ขอพรหมโวหารวิญญาณป้อเจ้าจุ่งมา ฮับเอาซาบฮู้ ข้าจักไขความในหื้อฮู้ มาจ๋าเล่าอู้กั๋นฟัง บ้านเมืองเดี๋ยวนี้ หื้อหมั่นปลูกฝัง จิตสำนึกยังรุ่นหลังอ่อนน้อย หื้อเขาเข้าใจ๋ ป่งใสเป่งป้อย จ้วยกั๋นผ่อควายเคร่งครัด จีวิตของคนแขวนบนผาตัด มันหมิ่นต่ออั้นโรคภัย เพราะสิ่งแวดล้อมเป๋นเหตุไฉน จะไปตางใดหายใจ๋ออกเข้า ถ้าอากาศเสียคลุมเครือ ล้อมเฝ้าติดต๋ามตวยเฮาทั่วทิศ ประเทศไทยเจริญเกินน่าคิด มันผิดก่อนอั้นเดิมอ่อน ปลูกผักสวนไว้ ซ้ำมีตั๋วหนอน จ๋ำเป๋นได้จอน ซื้อยามาพ่นฆ่า และสารเคมีมันเป๋นยาฆ่า ใจ๊เกินอัตราเป๋นพิษ ทุกคนซื้อหามากิ๋นน้อยนิด พิษสะสมเข้าตั๋วคน ยามเมื่อเดี๋ยวนี้ทุกตี้แห่งหน หมู่เฮาทุกคนหลีกป๊นบ่ได้ ซื้อเป๋นอาหารบ้านเหนือล้านใต้ มันบ่ปลอดภัยยิ่งนัก เฮามาจ้วยกั๋นปลูกฝังหื้อนัก เฮาก็ปลูกได้กั๋นเอง เผื่อกั๋นเอาไว้บ่ได้กั๋วเก๋ง เฮาปลูกเอาเองบ่เก๋งบ่ย้าน ถ้ามันเหลือยังเผื่อเปื้อนจาวบ้าน เป๋นก๋านทำบุญเพื่อฟ้า ถ้าเฮาไปขายผักปลอดสารเจื้อก็ขายได้เงินดี งดเว้นสารพิษ ชีวิตสุขี อยู่สบายดี บ่มีป่วยไข้ บ้านเมืองเจริญ คนเดินเข้าใก้ บ่หันมีภัยโรคร้าย จ้วยกั๋นแก้ไข เมินไปยิ่งฮ้าย จะก๋ายขั้นขึ้นรุนแรง แถมอย่างนึ่งนั้น ตัดไม้ดัดแป๋ง อย่าหวังก้าแฮง ใบแดงก้าจ้าง จ้วยกั๋นฮักษาป่าไม้ใหญ่กว้าง ตี้เป๋นหนตางแหล่งน้ำ สิ่งปฏิกูลมูลฝอยแถมซ้ำ อย่าทิ้งขว้างหั้นลงของ น้ำจักเน่าเพราะเลอะเทอะถมถอง บ่เป๋นตี้มอง ลำคลองเขินตื้น จ้วยรณรงค์ต้ององค์กรขึ้น เปื้อหื้อกลับคืนสู่ยุค กลับเป๋นน้ำใสไหลเย็นส่วนสุข หื้อป๋าล่าเล่นจมป๋อง ขอหื้อปี้น้องบ้านเฮาตึงผอง จ้วยกั๋นประคอง อย่ามองล่วงข้าม บอกลูกเต้าเหล่าหลาน หื้อได้กล่าวห้ามฮักษาความงามเอาไว้ บ้านเฮางามจริงแต๊ไท้ คนหลั่งไหลเข้ามาตึงวัน ต่างชาติมาหันก็ชมว่างาม บ้านเฮาแก้วกว้าง ขอจบผมวางเต้าอี้เน่อเจ้า ต๋อนเนี้ยปี้น้องต้านผู้ฟัง มันเป๋นช่วงระยะเวลาตี้เปิ้นส่งเสริมหื้อมีก๋านท่องเที่ยว แขกไปไทยมานักนะ อย่างเฮาอยู่ในเมืองเนี่ย เฮาลองสังเกต พอเครื่องบินขึ้น ตึงเมื่อวันเมื่อคืนน่ะ เอ๊ะ เครื่องบินเนี่ยมันตึงบ่หลับบ่นอนแต๊เว้ย ดึกดึ๋งเกิ่งคืน แต่ใก้จะแจ้งมันยังขึ้นอยู่ ขึ้นขึ้นลงลง บ่ฮู้มันไปตี้ไหนกั๋น ก็แสดงว่าคนมาแอ่วบ้านเฮาเนี่ยนัก ปี้น้องต้านผู้ฟัง เปิ้นส่งเสริมหื้อคนมาแอ่ว เฮามีหยังตี้ดีๆ โดยเฉพาะความดีเนี่ย มันมีคุณค่า ก็เอามาโชว์หื้อเปิ้น ภูมิปัญญาพื้นบ้านเนี่ย ปี้น้องต้านฟัง เป๋นประสบก๋ารณ์ตี้ควรเอามาถ่ายทอด หื้อรุ่นลูกรุ่นหลานเขาได้ฮู้ ฮีตฮอยประเพณีอะหยังต่างๆ ตี้เฮาได้เฮียนฮู้ ยิ่งอายุนักไปนักไป ประสบก๋ารณ์ซ้ำนัก ปี้น้องต้านผู้ฟัง เหมือนกับเฮาจบปริญญาละ เป๋นภูมิปัญญา เปิ้นฮ้องว่าเป๋นปราชญ์จาวบ้านละ นำมาขยายหื้อลูกเต้าเหล่าหลานได้ฮู้ สิ่งไหนตี้บ่ดีเฮาฮู้มาก่อนเขาเนาะ แล้วก็หาวิธีหามาเผยแผ่ หื้อถ่ายทอดหื้อเขานะ ก่อนตี้จะนำเอาสาระอย่างอื่นมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านฟังต้องขอกราบขอบพระคุณและอนุโมทนาสาธุ กับปี้น้องคนฟัง และสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ของวัดป่าหิน ซึ่งวันตี้ 26 ตี้ผ่านมา ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ซึ่งบ่ได้กึ๊ดมาก่อนว่าจะมีก๋านถ่ายทอด เพราะหยัง เพราะก๋านตัดสินใจ๋จะประชาสัมพันธ์ก๋านทอดกฐินสามัคคีในปี๋ 2556 เนี่ย ปี้น้องต้านฟัง มันกึ๊ดด่วน กึ๊ดด่วนแล้วก็ประชาสัมพันธ์ด่วนมาก ส่วนใหญ่ก็จะโทรหา จะโทรหา จะอู้ไปต๋ามเปื้อนต๋ามฝูงต๋ามคนตี้เคารพนับถือกั๋น เจิญจวนกั๋น เพราะว่าปี๋นี้มันบ่มีใผจองเป๋นกฐินสามัคคี ก็ได้ฮับก๋านประสานจากคนฮับผิดชอบดูแลสถานีเนาะ จ้วยต้านผู้อำนวยก๋านสถานี ปี้หนาน อย่าง โอ้ จ๋ำจื้อบ่ได้ ได้ประสานมาว่า พูกปะกั๋นเน่อ มาเจ๊าเนาะ กั๋นหน้าบุญอะ ยังมีก๋านถ่ายทอดสู่ปี้น้องต้านผู้ฟัง ตางผู้สื่อข่าวก็มาทำภาพเผยแพร่ไปพร้อมกั๋น ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าร่วมอนุโมทนากับปี้น้องศรัทธานะ หมู่ 3 หมู่ 4 หมู่ 5 ปี้น้องศรัทธาล่องอ้อ บ้านสัน หัวโก หนองป้อม ตางหัวโกนก็นัก ปี้น้องบ้านจัดสรรก็นัก รวมไปเถิงต้านผู้อำนวยก๋านสารสนเทศของจังหวัดเจียงฮายก็ได้มาร่วม เจ้าของโฮงน้ำแข็ง โฮงน้ำแข็งแก้วแสนดวงเนาะ ป้อเลี้ยงแม่เลี้ยงเจียงฮายเนาะ ก็มาร่วม ต้านนายกเทศมนตรีตำบลสันผีเสื้อ อดีตป้อกำนันรัก บุญชนะ ต๋อนนี้เปิ้นเป๋นนายก และก็ได้รับการอนุเคราะห์เมตตาจากสำนักงาน ปปส. ภาค 5 ยกกั๋นมาเลยนะ พี่น้องต้านผู้ฟัง เกือบจะทุกส่วนของ ปปส. ภาค 5 ยกกั๋นมา ตั้งต้น ปากั๋นมาเป๋นหมู่จุมเต๋มเกือบเกิ่งวิหารนะ รวมเถิงพี่น้องจากหลายพื้นตี้ตี้เป๋นเครือข่ายสายญาติธรรม มากั๋นเป๋นจ๋ำนวนมาก มาร่วม นอกจากนั้นก็มีป้อเลี้ยงแม่เลี้ยงใหม่ แต่ก่อนนี่เปิ้นอยู่เดอะโฟร์เนี่ย ได้บริหารงานในเดอะโฟร์ แล้วเดอะโฟร์แล้วเปิ้นก็ไปบริหารงานกิจการส่วนตั๋วเปิ้น มีบริษัทหลายบริษัท ก็มากั๋นเป๋นคณะ ฮับเป๋นโฮงทานอย่างเนี้ย หลายอันหลายอย่าง พร้อมกับนำปัจจัยจ๋ำนวนนึ่ง จ๋ำนวนนึ่งมาร่วม แล้วก็มีพี่น้องจากน้ำแพร่หางดง มีพี่น้องจากเวียงป่าเป้าเจียงฮาย มีพี่น้องแม่เลี้ยงใหม่เนี่ย ตี้หน้าก๋านประปาของหมู่ตี้ 3 เนี่ย ร่วมกับพี่น้องเครือข่ายสายญาติธรรมจากหลายพื้นตี้ หลายพื้นตี้ ตี้ได้อู้เถิงก็ดี บ่ได้อู้เถิงก็ดี ได้มาร่วมกั๋น ต๋อนแรกก็คาดว่าในก๋านตอดกฐินสามัคคีในครั้งเนี้ย คงจะได้เงินประมาณสักเล็กสักน้อยเนี่ย มอกกุ้ม ปรับปรุงแล้วก็เปลี่ยนระบบไฟในอุโบสถ เปลี่ยนไฟ ซ่อมไฟ คือเปลี่ยนใหม่ตึงหมดอะ พี่น้องต้านฟัง ในอุโบสถแล้วก็หอฉัน แล้วก็ปิดทองพระประธานปางชนะมารตี้นั่งประดิษฐานอยู่ตี้หอระฆัง ก็ปอใจ๋ละพี่น้อง พอดีก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากพี่น้องต้านผู้ฟัง ศรัทธาสันนิบาตตานข้าว รวมไปเถิงเปื้อนฝูงเครือข่ายสายญาติธรรม ทำหื้อได้เงินตึงหมดกั๋น 400,000 ป๋าย พี่น้องต้านผู้ฟัง คนหลวงก็ได้ไปอยู่ทางด้านก๋านเงิน มาจ๋นเถิงวันนี้ยังบ่ได้ปบปะกรรมก๋านวัดสักคน เพราะว่าเฮาบ่ได้ไป ภารกิจมันมีอะ พี่น้องต้านผู้ฟัง นี่ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ว่าต้องขอกราบขอบพระคุณตางสถานี กราบขอบพระคุณพี่น้องคนฟัง กราบขอบพระคุณพี่น้องตี้ได้เดินทางมาร่วม ทุกฝ่าย ทุกฝ่ายตี้ได้มาร่วมนะ ก็ต้องขออนุโมทนาบุญนะ หื้อต้านตังหลายนั้นอยู่เย็นเป๋นสุข ป๊นจากโรคภัยไข้เจ็บ มีความสุขความเจริญมากั๋นทุกคนทุกท่านนะ ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะจากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 ต้องขออภัยพี่น้องต้านฟัง มีเสียงแอกโก้อยู่หน้อยนึ่ง คือมันโดนแอร์บ่ได้ เย็นบ่ได้ ขอท่านมีความสุข มีความสำเร็จ ปรารถนาสิ่งใด ก็หื้อสมดังความมุ่งมาดปรารถนานั้นทุกประก๋าน อันตี้สำคัญก็คือปราศจากโรคภัยไข้เจ็บ พี่น้องต้านผู้ชม อย่าเจ็บ อย่าเป๋น อย่าป่วย อย่าจ๋น นี่เนาะ จะมาอ่านข่าวโลกมันบ่เตี้ยง ถามสักบท ยอมือสาวันตากราบน้อม ข้าจักแต่งซ้อม หื้อเป๋นกลอนสาร ต๋ามพระภูบาลบอกจี๊ คนเฮาเกิดมาในโลกนี้ มันบ่เตี้ยงมั่นตีค่า ความสุขความตุ๊กข์ มันมีถมหนา ความต๋ายนี้นา ตึงหนีบ่ป๊น เกิดแก่เจ็บต๋าย วุ่นวายแต๊ไส้ บ่มีคนใดหลีกป๊น พ่องเป๋นเศรษฐีมั่งมี ตั้งแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มี ความดีเต้าอั้น ปี้น้องตังหลายอย่าได้กึ๊ดสั้น เป๋นหนตางป๊นตุ๊กข์ เถิงตั๋วเฮาต๋าย ร่างก๋ายม้วยมุด เหมือนเฮาแก่เฒ่ามาลุน ทำบุญไปเต๊อะ มันบ่หายสูญ ขอหื้อเป๋นบุญกุศลปายหน้า เหมือนพระศรัทธาทรงคุณแก่กล้า นิพพานเมินมาล่วงล้ำ ยกมือสาขอบุญตวยกำ บ่จ้างบ่จางจืดด้วยความดี หมู่จุมปี้น้องผู้หลุดใสสี ตั้งสติดีๆ ปัญญาเก่งกล้า ต๋ามพระธรรมมากล่าวไว้ ส่วนทรัพย์ภายในควรหาเอาไว้ เพื่อเป๋นห่อข้าวตวยต๋าม ทรัพย์ภายนอกนั้นมีมหาศาล เพราะมัจจุราชติดต๋ามเข่นฆ่า เฮามีความดีบารมีแก่กล้า รอฮับวิญญาณต้านไท้ ไปสู่สุสานบ่ตุ๊กข์ยากไร้ เป๋นแสงแค่ใต้นำตาง ทำบุญไปเต๊อะ บ่ได้ตุ๊กข์ผาน หมั่นทำบุญหื้อตาน ทำไปเต๊อะเจ้า เฮาแก่ชราเมินมาก็เฒ่า ต๋ามวัยเฮาจะกึ๊ด ธรรมสี่เกลอนำมาเป๋นมิตรติดต๋ามได้ตั๋วเฮา ทำสมาธิเป๋นตี้ขัดเกลา ต้องเปิ้งตั๋วเฮาจะดีเน่อเจ้า อันนี้คนเขียนเปิ้นก็ ถ้าจะบ่มีละ ปี้น้องต้านผู้ฟัง เปิ้นเขียนมาเมินละ ต๋ามมาอ่านหื้อฟังเป๋นก๋านน้อมรำลึกเถิงคนเขียนเนาะ ความอดทน ส่งผลหื้อพบกับความสำเร็จ อดทนต่ออะหยัง ปี้น้องต้านผู้ฟัง อดทนต่ออะหยัง นึ่ง มีความอดทนต่อความลำบากจากก๋านยากก๋านทำงาน อดทนไป เยียะไปทำไป เมื่อเฮามีก๋ำลัง เมื่อเฮาเยียะได้ ทำไปติ๊กๆ ถ้าวันใดวันนึ่งเฮาทำอะหยังบ่ได้ หรือว่าเฮาอายุนัก เฮาเฒ่าเฮาแก่แล้ว ปี้น้องต้านผู้ฟัง มันจะมีกิ๋นมีใจ๊อยู่แบบม่วนอกม่วนใจ๋ แต่ถ้าเฮามีความอดทน เฮาบ่ทำอะหยังเหีย เมื่อเฮายังทำได้ ในอนาคตเฮาจะอิดใจ๋ ปี้น้องต้านผู้ฟังนะ ข้อตี้สอง อดทนต่อทุกขเวทนาตางร่างก๋าย เมื่อเฮาเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาจะต้องอดทนก็คือ อดทนต่อความทุกขเวทนา อดทนต่ออะหยังทุกสิ่งตี้มันเกิดขึ้น บ่มีสิ่งใดในโลกตี้คนเฮามนุษย์นะ จะแก้ปัญหาอะหยังต่างๆ บ่ได้ ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ อันตี้สามคืออดทนต่อความเจ็บใจ๋ อันตี้สี่อดทนต่ออำนาจของกิเลสตี้มายั่วยวนนะ และเปิ้นย้ำว่า ถ้าใผอดได้ มันจะเป๋นยาปราบวิเศษ ปี้น้องต้านผู้ฟัง ใผอดได้ทนได้ จะได้ดี ใผอดได้ทนได้ ปี้น้องต้านผู้ฟัง จะมีความสุขสบายตางก๋ายและก็ตางใจ๋ เรียกว่าในตี้สุดอะ เฮาจะอยู่ดีมีสุข ปี้น้องต้านผู้ฟัง ถ้าเฮาอดบ่ได้ ทนบ่ได้ ในตี้สุดเฮาก็จะปะนะ กับสิ่งตี้มันทำเฮาเดือดร้อน ทางด้านจิตใจ๋ ทางด้านสุขภาพร่างก๋าย รวมไปเถิงกระเป๋า เหมือนอยู่คนคนนึ่ง ได้ไปปะเปิ้นสอนกั๋น เฮาลักได้ยินใส่เนาะ เออ จ่างมันเต๊อะ เมียมึงเป๋นขี้เหล้า ดีกว่ามันเป๋นขี้ไพ่ อี้วะ ดีกว่ามันไปเล่นก๋านพนันนี่เนาะ มันกิ๋นเหล้าจ่างมันเต๊อะ อย่างแก่มันก็ยุบเหียหั้นเลยเนาะ เฮาลักสอนกั๋นอะ เฮาได้ยินใส่ เออ เฮาจะว่า เอ๊ะ มันสอนไปตางบ่ดีก็ใจ้เนาะ เป๋นก๋านบอกเตื๋อนว่าเฮาอดเต๊อะ มีกู้ขาขี้เหล้า เดี๋ยวมันไปเล่นก๋านพนันนี่เนาะ เออ มันก็ดีไปอย่าง ก๋านแผ่เมตต๋าคือก๋านตั้งใจ๋ ก๋านเปิดใจ๋หื้อกว้างขวางนะ แบบไร้พรมแดน ซึ่งเป๋นก๋านแสดงเถิงความปรารถนาดีต่อสรรพสิ่งนะ ตลอดจ๋นเถิงเต๊วบุตรเต๊วนาอาฮัก ตี้ฮักษาบ้านเรือน ไฮ่นา วัดวาอารามนะ ธรณีเจ้าตี้และภูตผีปีศาจจิตวิญญาณของบรรพบุรุษเนี่ย ปี้น้องต้านผู้ฟัง และก็ปู่ย่าต๋ายายตังหลายทั่วไป ต้านตังหลายเหล่านั้น เปิ้นจะห่วงหาม เปิ้นจะดูแลฮักษาเฮา นอกจากตั๋วเฮาแล้วก็มีบ้านเฮือน เข้าของอะหยังตังหลายต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้น วันใดวันนึ่ง ในขณะตี้เฮาไหว้พระแผ่เมตต๋าเถิงเปิ้น กรวดน้ำเถิงเจ้ากรรมเจ้าเวรเทพาฮักษ์ตังหลายตี้กล่าวมาแล้วเนี่ย ก็จะเป๋นผลบุญผลกุศลอย่างมากมายมหาศาล จะทำหื้อเฮานอนหลับ นอนหลับดี บ่ฝันฮ้าย ปี้น้องต้านผู้ฟัง ลองผ่อเน่อ คือตั้งจิตอธิษฐานไป ก๋านดำเนินชีวิตของคนเฮาตึงวันเนี้ย ปี้น้องต้านผู้ฟัง ทุกคนต่างก็ปรารถนาความสุขความเจริญ ทุกคนมีความปรารถนาหื้อป๊นจากอุปัทวะกังวลอันตรายตังหลายตังมวล เพราะสิ่งตี้กล่าวมานี้ มันทำหื้อคนเฮาเป๋นตุ๊กข์ กำว่าความตุ๊กข์ยากเดือดร้อนเนี่ย ปี้น้องต้านผู้ฟัง มันบ่มีใผต้องก๋าน ใผบ่อยากได้ เพราะฉะนั้น ก๋านแผ่เมตต๋าจึงควรแผ่หื้อแก่ตนเองและผู้อื่น ตลอดเถิงสรรพสิ่งตังหลาย ปี้น้องศรัทธาพุทธบริษัท จึงควรตั้งจิตตั้งใจ๋แผ่ความปรารถนาดี หื้อสรรพสิ่งตี้มีชีวิต หื้อเขาตังหลายเหล่านั้นมีความสุขเสมอกั๋น เมื่อมีความสุขก็จะได้เบียดเบียนข่มเหงน้ำใจ๋ซึ่งกั๋นและกั๋นนะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านผู้ฮู้ต้านได้กล่าวไว้ว่า บ่ควรใส่ร้ายป้ายสีซึ่งกั๋นและกั๋น บ่ต้องอิจฉาริษยานะ ทำไปต๋ามหน้าตี้ของใผของมัน ใจ๊จีวิตของตนเองแบบสงบเสงี่ยมเรียบง่าย อ่อนน้อมถ่อมตน บ่เย่อหยิ่งจองหอง บ่ดูหมิ่นดูแควนคนอื่น เพราะคนเฮาทุกคนมีอายุบ่เถิง 100 ปี้น้องต้านผู้ฟัง คนเฮาทุกคนเปรียบเหมือนขี้กุ่งในฮ้อยนะ บ่เมินก็ต๋าย ต๋ายหมด มันจะแตกต่างกั๋นก็คือว่าใผจะต๋ายก่อนต๋ายโวย ใผจะต๋ายลูน เนี่ย อันนี้ก็เป๋นสิ่งตี้ฝากไว้เป๋นข้อคิด เพราะฉะนั้นก๋านตี้เฮาเกิดมาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นเรื่องยาก เมื่อเฮาฮู้ว่ามันเป๋นเรื่องยาก ต๋ายไปแล้วจะปิ๊กเกิดมาเป๋นคนแหมก็ ใผบ่สามารถตี้ฮู้ได้ เพราะฉะนั้นเฮาจะต้องมีความสมัครสมาน เฮาจะต้องมีความฮัก ความเอื้ออาทรต่อกั๋น บ่ดีโกรธ บ่ดีจงเกลียดจงจัง บ่ดีว่าหื้อกั๋น ทำไปต๋ามหน้าตี้ของใผของมัน เหมือนกับกำตี้เปิ้นว่า ฮ่อมหนู หนูไต่ ฮ่อมใน ในเตียว ปี้น้องต้านผู้ฟัง ทำไปต๋ามหน้าตี้ของเฮา เปิ้นก็ทำไปต๋ามหน้าตี้ของเปิ้นนะ ความสมัครสมานสามัคคี ความฮัก อยู่ตวยกั๋นเหมือนปี้เหมือนน้องเนี่ย ปี้น้องต้านผู้ฟัง มันม่วน มันทำหื้อสังคม ชุมชนในพื้นตี้นั้นๆ อะ ตี้มีความสมัครสมานสามัคคีสมานฉันท์กั๋นเนี่ย อยู่ม่วน อยู่ม่วน มันบ่ใจ้มีก้าตั๋วเฮา ปี้น้องต้านฟัง นอกจากตั๋วเฮามีลูกมีหลานนะ เฮาควรจะแผ่ความปรารถนาดีหื้อเขาตังหลายเหล่านั้น ประเด็นนี้เดือนพฤศจิกาเสี้ยงละ จะย่างเข้าธันวาละ ปี้น้องต้านฟัง อายุเฮาเสี้ยงไปหำเดือน ป๊นไปเป๋นวันเป๋นวัน เนี่ย เพิ่งตระหนักอยู่เสมอ ปี้น้องต้านฟัง เฮามาฮักกั๋นนะ มีความสมัครสมานสามัคคี บ้านไหนเมืองไหน สังคมไหนชุมชนใด ถ้ามีความสมัครสมานสามัคคี ข้าศึกมาตี๋บ่แตกนะ อุปมาเหมือนเมืองเมืองนึ่งอะ ในสมัยก่อนพุทธกาล ปี้น้องต้านฟัง จาวบ้านจาวเมืองบ่สามัคคีกั๋นนะ ว่าหื้อกั๋น แม้นแต่ว่าข้าราชบริพารของพญาเจ้าเมือง ก็มาฮักพญาเจ้าเมืองเนี่ย นำเอาข่าวความลับของเมืองตั๋วเก่าไปเผยหื้อกับเมืองอื่น แล้วเป๋นไส้ศึกหื้อเปิ้นมาตี๋เมืองตั๋วเก่า เพื่อหยัง เพื่อต้องก๋านไปเป๋นผู้หลักผู้ใหญ่ในเมืองเมืองนั้น ถ้าเปิ้นมาตี๋เมืองเฮาได้สำเร็จ เปิ้นขึ้นครองเมือง เฮาอาจจะได้เป๋นใหญ่เป๋นโต กึ๊ดอย่างเนี้ย ปี้น้องต้านผู้ฟัง ในตี้สุด เปิ้นมาตี๋เมืองได้ เปิ้นถือว่า เออ คนคนเนี้ยมันตึงบ่ดีแต๊ บ่ดีว่า ขนาดเมืองของมันแต๊ๆ มันยังเอาข่าวในเมืองของมันน่ะ มาอู้เฮาฟังหมด ก็จ๋นเฮามาตี๋เมืองของมันได้ คนคนเนี้ยเลี้ยงบ่ได้ มันเป๋นคนตี้ลืมบุญคุณคน แม้แต่เมืองของตนเอง พญาเจ้าเมืองของตนเองก็ไปเล่าหื้อเปิ้น แล้วยังไปจ้วยเปิ้นหาวิธีมาตี๋เมืองตั๋วเก่า ในตี้สุดใผบ่คบมันสักคน ปี้น้องต้านผู้ฟัง เปิ้นลงโต้ษมัน เอาไปฝังไว้ในดิน หื้อเหลือก้าหัว โอ้ เปิ้นมาตั๋วมันฝังไว้ในดินบ่ แต่จ๋นต๋ายไปในตี้สุด อันนี้คือโต้ษของก๋านอกตัญญู บ่ฮู้จักคุณนะ ของแผ่นดินของตั๋วเก่า อันเนี้ยเป๋นปุคคลาธิฐานธรรมตี้เปิ้นสอนไว้ เพราะฉะนั้น เฮาเกิดมาเป๋นคนน่ะ ปี้น้องต้านผู้ฟัง เฮาจะต้องมีความกตัญญูกตเวทิตาคุณ ฮู้จักคุณคน ฮู้จักหื้อเกียรติคนนะ ถ้าเฮาหื้อเกียรติเปิ้น เปิ้นก็หื้อเกียรติเฮา ถ้าเฮามีความกตัญญูกตเวทิตาคุณต่อผู้ตี้มีพระคุณ ความดีงามตังหลายเหล่าเนี้ย จะมาปกปักฮักษาตั๋วของเฮาอะ ปี้น้องต้านผู้ฟัง หื้อรอดป๊นจากอุปัฏฐังวล อันตรายตังหลายตี้จะมาเถิงตั๋วเฮามันมาละ เพราะสิ่งตี้เฮามีความกตัญญูกตเวทิตาต่อคน เฮาบ่ลืมคุณคนเนี่ย จะมาคุ้มครองฮักษาเฮา หื้อคลาดแคล้วจากภยันตรายตังหลายตังมวล สิ่งตี้เฮาเจ็บเฮาเป๋นมันก็จะอันตรธานหายไป ก้อยหายไป หายไป แล้วในตี้สุดก็ประสบความเจริญรุ่งเรือง มีลูกมีเต้า มีลูกมีหลานก็อยู่ถ้อยฟังกำ เพราะเฮาเป๋นคนกตัญญูกตเวทิตาคุณเนาะ เมื่อเสี้ยงจีวิตต๋ายจากเมืองคนไปแล้ว ก็จะไปสู่เปิ้นฮ้องว่าหยัง ตี้ดีอะนะ ไปสู่ตี้ดี ทุกคนมีความปรารถนาอย่างอี้หมด ปี้น้องต้านผู้ฟัง อยากมีความสุขความเจริญ เพราะฉะนั้นในจิตใจ๋ของเฮาน่าจะต้องมีเมตต๋า ก่อนหลับก่อนนอนก็ไหว้พระสวดมนต์อย่างสักหน้อยนึ่ง ในฐานะตี้เฮาเป๋นจาวพุทธ เสร็จแล้วก็ตรวจน้ำ ตั้งจิตอธิษฐานตรวจน้ำ แล้วก็หลับ มันจะหลับดี บ่ฝันฮ้าย ปี้น้องต้านผู้ฟัง อยู่ไปต๋ามสภาพฐานะของใผของมันนะ บ้านเฮาเนี่ยเป๋นบ้านตี้ ปิ้นฮ้องว่าเป๋นเมืองตี้อุดมสมบูรณ์ เป๋นหมู่บ้าน เป๋นเมืองตี้เปิ้นฮ้องว่าอู่ข้าวอู่น้ำ ปี้น้องต้านผู้ฟัง ไปอยู่ตี้ไหนตี้ไหน บ่ตึงเต้าบ้านเฮาเมืองเฮา นะ ตึงวันตึงวันเนี่ย มีแขกต่างบ้านต่างเมืองเข้ามาแอ่ว เฮาดูต้างอวดนะ คือเปิ้นน่ะ ว่าบ้านเฮานั้นมีทรัพยากร บ่ว่าจะเป๋นในน้ำในแผ่นดิน แล้วก็ตางอากาศ บรรยากาศอะหยังก็ดีแล้วเปิ้นหมด ปี้น้องต้านผู้ฟัง ในบ้านในเมืองเฮาเนี่ย อู้ไปอู้มาเวลามันจะหมดละ ค้างละประมาณ 3-4 นาที เปื้อสถานีเปิ้นจะมีอะหยังประชาสัมพันธ์ ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อนอนหลับฝันดีเหมือนกั๋นกู้คู่กู้คน จากกับผมป้อหลวงสว่างท่านจันทร์ ขอสวัสดีครับ พฤหัสบดีและวันศุกร์ ก็มาพบปะกับท่านตั้งแต่เวลา 22 นาฬิกาถึง 23 นาฬิกา ชั่วโมงหนึ่ง มาพบปะกับท่านสาธุชน ท่านสาธุชนพุทธบริษัททั้งหลาย ระยะนี้ก็จะว่าต้านเจ้าคุณหายไป ก็เนื่องจากว่าพระสงฆ์ก็มีเทศกาลหลายๆ อย่าง ยิ่งเป็นฝ่ายปกครองระดับอำเภอ คือจริงก็เป็นเรื่องของธรรมดานะ ในการในวัดบางทีมันก็ตรงกับวัน